07年14條，咁題目咧就想叫你揾翻個 R 係幾多。咁我哋都係啦，用翻Snell's Law 就會做噶啦。頭先呢一條公式咧就會係 NA 啦，呢個就係 NX，就係 NA sin 50度就等於 NX sin R。咁呢一邊咧就會係 NX sin 35度就係等於翻 NA sin R。咁就我哋 NA 咧其實1嚟嘅，就可以唔使理。咁就我哋所以咧就將 NX 咧就等於翻 sin 50度 over 翻 sin R 啦，就將呢個數搬翻落去，咁就變咗做 sin 50度 sin 35度 over 翻 sin R 等於翻 sin R。咁你搬翻上去嘅話就係 sin R square 啦，呢邊就係 sin 50度，呢邊就係 sin 35度。咁咧就會係 sin 50乘翻 sin 35，再 square 翻去，跟住再輸翻 sin。咁所以咧答案咧就係41.5度啦。